ఏమిటి బేబీ ఇది? నువ్వే పాలు పితకాలా? పని వార్త చెప్తే సరిపోదు. అసలే చలిగాలి కొడుతుంది, నీ గుడ్డికి పడతే. నువ్వెన్నిసార్లు చెప్పినా వినిపించుకోవేంటి? నువ్వేమైనా చిన్నపిల్లవా? కాదు, బామ్మ వయసే. మనకి 4-5 పిల్లలు పుట్టి వాళ్ళు తలా 4 పిల్లల్ని కని ఉంటే ఈ పాటికి మనకు 20 మంది మనవలు ఉండరంటారా ఇప్పుడు? అంత అదృష్టం మనకు ఉంటేను ఆ రక్షకుడు కరుణించలేదు కదా. బేబీ డార్లింగ్, మనకెందుకు చెప్పు అసలు పిల్లలు? నీకు నేను బిడ్డవి, నాకు నువ్వు బిడ్డవి. చాలు. రూపీ డార్లింగ్, అలా చూడు. ఆహా, మేడ్ ఫర్ ఈచ్ అదర్. అవి లైఫ్ ఫైన్ సార్. గెస్ట్ హౌస్ సౌకర్యంగా ఉందా? ఉంది సార్. ఏంటి సార్, ఎంజాయింగ్? అవును, సన్సెట్, సముద్ర తీరం, పక్కనే నా బేబీ. ఇంతకంటే సౌకర్యం ఉంటుంది. మంచి రొమాంటిక్ మూడ్ లో ఉన్నట్టున్నారు. ఇదే మా లవర్స్ పాయింట్. మేము ప్రేమించుకున్నది ఇక్కడే, పెళ్లి చేసుకోవాలని నిర్ణయించుకున్నది కూడా ఇక్కడే. బట్ వన్ థింగ్, నేను ఈ పార్కుకి వచ్చానంటే నాకు పిచ్చి మూడు వచ్చేస్తుంది తెలుసా? వస్తుంది. ఈజ్ ఎ నాటీ ఓల్డ్ మ్యాన్. పొద్దు కూకింది అంటే చాలు మా రూబీకి యవ్వనం పొంగుకొచ్చేస్తుంది. విను విను, నాకు సర్టిఫికేట్ ఇస్తుంది మా బేబీ. అది పోనీ, అమలా అమలా అని ఓ సినిమా స్టార్ ఉంది కదా, ఆ పిల్లని ఎక్కడో ఒక హిందీ పిక్చర్ షూటింగ్ లో చూశాట ఈయన. అప్పటి నుంచి అమలా అమలా అని ఒకటే పలవరింపు. అమలా మళ్ళీ మొదలు. నేను ఛాలెంజ్ చేశాను, నా లైఫ్ లో కనీసం ఒక్కసారైనా సరే అమలని నేను కిస్ చెయ్యాలి అని. ఎనీ కాస్ట్, ఏమైనా సరే. ఊరుకో మ్యాన్. మా బేబీకి ఎంత అసూయ. జీవితమే కావ్యమైతే దాని కథావస్తువు వీళ్లే కదా. కాదు జో, జీవితానికి డిక్షనరీయే వీళ్ళు. ప్రేమంటే ఏమిటి, ఆప్యాయత అంటే ఏమిటి, అనురాగం అంటే ఏమిటి, బంధం అంటే ఏమిటి, అనుబంధం అంటే ఏమిటి. వీళ్ళని చూస్తూ ఉంటే వీటన్నిటికీ అర్థాలు తెలుస్తాయి కదా జో. వీళ్ళని చూస్తే నాకు అసూయగా కూడా ఉంది. అవును జో, 2 మంచాల మధ్య గీత ఉండాలి కదా. అక్కర్లేదే. ఏ మధ్యలో తెరందిగా. అర్థం కదా ఉంది. అద్దాల తెర. నువ్వు కరెక్ట్ గా చెప్పావు. మన ఇద్దరి మధ్య కేవలం అద్దాల తెరే ఉంది. గుడ్ నైట్. గుడ్ నైట్. గుడ్ నైట్. గుడ్ నైట్. గుడ్ నైట్. గుడ్ నైట్. మాట్లాడచ్చు కదా, అందుకే పిప్పల బస్తాల ఒళ్ళు పెంచుకోకూడదనేది. ఠీక్ హై? పెద్ద మాయల మరాఠీలాగా ఒక్కోసారి ఒక్కో గొంతుతో మాట్లాడుతున్నావు. ఎవడా నువ్వు? ఎవరు? నలుగురికి తెలిగింది, నాకు తెలిసింది, నీ ఇంటి ఫోన్ నెంబర్ తెలిసింది, అదృశ్యమైన నీ అల్లుడు